জাতর পাগল দেখলাম ভবের মাঝারে। কালা মিয়া পাগল অইলো বিয়ার লাইগা রে। কালা মিয়া পাগল অইলো বিয়ার লাইগা রে। উসমান পাগল, উসমান পাগল, খালিক পাগল, ঘুরায় বাজারে। কালা মিয়া পাগল অইলো বিয়ার লাইগা রে। কালা মিয়া পাগল অইলো, পাগল দেখলাম ভবের মাঝারে। কালা মিয়া পাগল অইলো বিয়ার লাইগা রে। ভাগিয়া যারগি, ভাগিয়া যারগি, ভাগিয়া যারগি, আমার বউ ভাগিয়া যারগি। ইয়াল্লা, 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 ইয়াল্লা। আমার বউ ভাগিয়া যারগি। ও বলো ভাইটা। অত রাইত কিতা কইবা ভাগিয়া যারগি? তোর কিতা অইছে? বিগড়ে বুঝতে উঠতে পাইল না কিতা? দে তুন্দর মরিত লাঙ্গা বউ বালা। এখন ঘুমা, ঘুমা, ঘুমা। যাও না বলো ভাই, বিয়া গান দিতাই বাবা। বিয়া দিমু আমি না করলাম নি। অত রাইত। ও ভাই, দেখো বে, ইনো পানি কি? ইটা কিতা করছো তুই? কিতা? ইটা মুতিলি সুতলি না কিতা বে? দূর বাবা, কি? তুরা তুমলো। ও ভাই, দেখো। কিতা বাবা, বাবা, মুই তো বট গাছর তলে মুতিলাম, তুমি কোনো মুতি দিছি? মোর নাম মোর সেগুলো ইয়া ইয়া করছি, পেশাব মুখো দিয়া কয়, চিত্তা আল্লাহ মাবুদ, ইগুরে তো মোল্লার গেছে পাঠান লাগবো। ঘুমা এখন, সকালে দেখা যাক কিতা করা যায়। তুমি একটা লাগাই আল্লাহ জানেন। তুমি আমার বউ ভাগিয়া দাও, তুমি দলিয়া আনতা। কাম নাই কুন্তা, পেশাব উশাব করিয়া সারা বড়াইয়া। দাও, দাও, তুমি। ঘুমাইতেও দিল না রে বা, আল্লাহ মাবুদ, ইয়া মোর কিতা করতাম রে? তুমি তোমার ঘুমাও, তুমি তোমার ঘুমাও, আমার ঘুম ঘুমা, ঘুমা, এখন নিমাতি ঘুমা। আমার ঘুম লাগতো না, আমার বউ ভাগিয়া গেছে, ঘুম ভাগি, মরিচ লাঙ্গা বউ। আজ মোল্লার গেছে না পাঠাইলে অইতো না। হুত, এখন মাতিস না আর, নিলরি ঘুমা। করতে করতে জান শেষ আমার, কালা মিয়া মনে হয় ঘুম অইন না, কিতা আল্লায় জানে। ওটা রাজু কই রে? যা, ওর বেটা করো, ভাই, আছে, আছে, আপনার লাগি বাবা কান্তা লইয়া রে বাবা, যা। তুই খাই দে রে বাবা, তুই খাই দে, তাই। তোমার জমিদার কানো? ঘুমো। আবো ঘুমাই জানে। আর সারা দিন তো এই কাম কাজ করতে করতে শেষ। যাও, ভাই, গিয়া তুই ডাক দে, যাও, কো ভাই, যা। আজ রাইত এমনে অন্য দেখছো নি কিতা করছো, সারা পেশাব উশাব করিয়া বড়াইয়া। ইয়া, বড় বিপদর মাঝে আছি রে বাবা, বুঝাই না দেখাইলে তো হইতো না। এই না, এইটা। আইরা নি? ও। কিতা কররা তাইন, ঘুমো নি? ও, ও, আইরা, ডাক দিয়া। জমিদারি কারবার তো বুঝের না, কাইলকু রাইত একবারে পেশাব উশাব করিয়া হলতা বড়াইয়া বেটা, কিতা কইতাম তোরে। পুরে মুল্লাগু দেখানি লাগবো। কইতে আবনু আয় না দেখি। ও দেখো, তানর ঘুম ভাঙি গেল। বড় ভাই, কিতা বা? তুমি কানো আছলায় অত বিল? কাইল রাইত ঘুমাইতাম পারছি না রে বা। হায় রে বউ। মান্তল ফুয়াইন্তে বিয়া করলা। মান্তল ভাইয়াইন্তে বিয়া দিতলা, মান্তল ভাইয়াইন্তে। তুমি আমার কিতার লাগি অত বড় দুশমনি করো রে ভাই? ভাইয়ে ভাইর লগে দুশমনি করে নিয়ে গেলা। এখান বিয়া দিয়া দেও, চাই যদি দেওয়া বলো ভাই। এখানটা দেওলা। তোমার বউ মালিকে তো লেগা, কত মায়া করতা রে আমার লেগা, বলো ভাই। আল্লাহ মাবুদ, কইতাম কিতা আর হে আমারে উল্টা কান কর। কাইল রাইত করছত কিতা ইখান দেখছত নি? কিতা অইছে বলো ভাই? পেশাব উশাব করিয়া সারা লুঙ্গি টুঙ্গি বড়াইয়া, আচ্ছা যাই হোক, আমি যেখান কই ওখান শুনিস। বট গাছর তলে মুতিলাম, আর খালি কোন বেতাব করি দিতি। দাও না, তুমি বলো আলু আনো। ও, বট গাছর তলে ওখান আমার লুঙ্গি নাই নি। এখন আমার কথা হুন। ও ভাই হুন, ও ভাই হুন। কও। ইমাম সাবর লগে মাতেগু মাতিছি। ইঙ্গা খালি কুচ্ছু কওয়া লাগতো নায়। পুতলগু লইয়া যাইস মেসাবর গেছে গিয়া কইস বাইসাবে পাঠাইছইন। কিতার পুতল? তেলর নি? ওই। অগু নিয়া খালি দিবা, কুচ্ছু কওয়া লাগতো নায়। ইমাম, ও, পশ্চিম গাঁওর ইমাম। ওই, পশ্চিম গাঁওর ইমামর গেছে। বুঝছি। বুঝছি, বুঝছি। অইব, যাইমু। ওই। এলে। বাদে এসে বাদ বাকি গেলা বাদে দেখা যাইব। বলো ভাই। মরে যদি এখন বিয়া করলে দিতে আইলো। ও দেখো চাইবা, আল্লাহ মাবুদ, এখন হারতে নু রাগ উঠিয়া। যেখান কইছো ওখান আগে করিয়া হার, বাদে বাদ বাকি না, না, কল আছে ভাই। ও বেয়া দিবাই মুজা। না, না। যেখান কইছো ওখান তো যা, ওখান কোন দিন, কোন দিন, কোন দিন? ও কাইলকু দিবাই মুজা। না, আমি না। মাতিমু মেসাবর লগে। বলো ভাই, না, না, দেও, দেও। না, আমি বললাম নিকান, যেখান কইলাম ওখান তো আগে করতে নাই নি। কোন দিন দিবা এলা? কোন না কেন, কোন দিন দিবা এলা? আল্লাহ মাবুদ। না রে বাবা, কোন, দাও, না কইলাম দিতাম না। যেখান কইছো ওখান করকি দে, আগে না। চাবি তো, ও, মেসাবর গেছে, ইয়ো তেল ভরা কোন গিয়া লই আয়। মলি দি মুদাইতাম না দেখি। কই তুই, কোন দিন বিয়া দিবা? ও, আজকে আর যা। বাবা, তাহলে মারা লাগে নি তে। মানতাম না, যা, তেল গুলিয়া মেশাল দে, যা, সকাল যা। যা, যা, আইয়া বাদে বাদ বাকি গেলা কই, মানে বাড়ি আইলিমু এখন, আমার রাগ উঠে ইয়ার। সকাল যা। দৌড়, দৌড় তুলি দিমু না। আর তুই দৌড় তুলি দিমু, তারা ওরা। দৌড় তুলতে কি? চাচারে কিবা না আছো, পাগলে ধরলিছো, তার লাগি দেখলাম আব্বা একটু দয়া নিত্রা। কোন বিপদি বানাইবো রে বাবা, ইগে আল্লায় জানইন। এখন কিতা করতাম, একটা সমস্যার মাঝে পড়লাম রে বাবা। ওটা দুইটা ফাইল দে বেটা। তোর চাচা ই যে কারবার শুরু করছে, কুনবায় কিতা করবো আল্লায় জানইন, এমনেও একটা কিছু আম্মো। যা আব্বার মোবাইলটা লইয়া গিয়া। ভাই গুরে লইয়া বড় বেড়ার মাঝে পড়ছি, বন্ধুর তো বইন এগু আছে, ওগুরে ফোন এগু দিলাম। ওরা আনতে আনতে মোবাইলটা আবার লইয়া আয় বেটা। ফোন দিয়ে ফোন ধরে নি না, না মালা খানা, ও মনে হয় যে ব্যস্ত রে বা। ও, হ্যালো, বন্ধু নি? ও তো আছি ভালা, ইতা বুঝরায় না নি বন্ধু, কাম কাজ লইয়া রে বা, একটু যায় ঝামেলার মাঝে আছি, আর ও কালামিয়া ওগুরে লইয়া ও বুঝবাই যায় না নি একটু। ওই, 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 একটু সুজাই টাই করে বাচ্চা। যাই হোক বন্ধু, তোমার লগে যোগাযোগও করতাম পারিয়ার না রে বা, দেখাও করতাম পারিয়ার না। তোমার যে বইন এগু আছিল বন্ধু, কিতা বিয়া শাদি দিলাইছো নি কুনু ভাই? ও, নাইলে তো বাবা বড় ভালা অয় রে বা বন্ধু। আচ্ছা, তে তুমি কাইল একটা বার আইও রে বা, আমারও খিয়ালর মাঝে আছিল ভাই, ওগুরে বিয়া এখান দিতাম রে বা, অইলে একটু সামনাসামনি মাত কথা। ওই, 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 সবটাই সুবিধা অইবো। আচ্ছা বন্ধু, আচ্ছা, তে সময় করি আবার আইও রে বা। আচ্ছা, আচ্ছা, ওকে, রাখি দেও। অনে বেটা, মোবাইল ওগু নে, আর হুন, তোর ছোট আব্বু যে তো আইবো, মেসাবর গেছে পাঠাইছি। ওই। আইয়ালে কইছি বাড়িত থাকতো, ইবা কুনুবা আড্ডা ইয়ার্কি মারা যাইতো না, খালি তারে অনো নশা দেখাত আইবা। হাছু নি? ওই, ওখান মনে করি কইছ, আর কইছ কুনুবা যাইতো না, বাড়িত থাকতো, আমি যাই, বন্ধু কাম আছে আমার। আচ্ছা, যা। গালি মারুন, গালি মারুন, তাই না মারে, বলো ভাই, ইয়া, এখান দিয়ে আতে না, কোন নদী করতে আর বলা মনে রাখতাম। পারতাম না, এটা পারা লাগে না। তুমি পাইবায়, ঠিক আছে? জান ভাই, ভাই, আমার এক বুদ্ধি রইছে, আচ্ছা, ও দেখি, দেখি। অনু, অনু, ও দে, এখন কোন চাল দে, ও। বন্ধু, ও দেখি কালামিয়া ভাই খানো যায়। ও বা, ডাক দে, ডাক দে। ও কালামিয়া ভাই, ও ভাই, ও ভাই। আসুন। বড় ভাইরে কইলাম বিয়া দিয়া দিতা। বিয়া দিয়া দেই না, দিছইন তেলর বোতল দিয়া। উদ্দিনর গেছে যাইতাম, মসজিদর ইমাম সাবর গেছে। ইগু দিয়া কিতা অইতো? ই মসজিদে কিতা করতো? তেল ভরা বুলে আনতাম। ইগু তো এই, ইগু দিয়া কিতা অইতো? তেল ভরা দিয়া। হে পাগল, তার তেল ভরা লাগবো না। দূর বেটা, অপমান করিস না। অপমান করিস না। ও, কোন বেলা? যাও, যাও রে বাবা, যাও। ইনো কিতা করো? ইনো খেলাইরা। খেলাইতে নি। দূর, তোর লাগান আলুয়া নি। আই, আমার খেলাইলা। কিতা কে? ও, তালিও, দাবা কে। গাবলা কিতা বে? ও, তা দেখবে। ও, ইটা বুঝতো না, ইটা বাবা, আলুয়া। তাবলাইতা মনে না নি? ও, আরে, তাবলাইতা। লাগে, তুই কখন? তাকে আমরা খেলাই। আরে, তাবলাইতা, ওটা খেলাত মনে। বন্ধু, পাইবে, তুই পাইবি, চল। আন দেও। তান বলে বিয়া দিতা নাই। সালামু আলাইকুম, হুজুর নি? ওয়ালাইকুম সালাম। ভালা আছইন নি? জি, জি, হুজুর। কই রওনা? ও, তোমার কাছে যাইতাম আছলাম মসজিদো। ও, বড় ভাইয়ে দিতইন তেল বলা, বলিয়া দিতা বুঝিন। বলিয়া দেও, দৌড়ো দেও, দৌড়ো দেও। খালি লাগালাগি করো, বুয়া গুনতে। তাবলাইলে মনে ভালাইয়া। কেলে হুজুর, তোমার তো বলিয়া গুয়া দিল বা। ইগুলো বিয়া গুয়া দিত নি কোনো আনো? ই আমার ফুড়ি দি কিতা করতে বেটা? ও তো বিয়া করতাম, কইতাম। আনো কিতা মাতিলে বুঝলে নি? কেনে তুমি মসজিদর ইমাম? তুই মসজিদর ইমাম অইলে তুই আমার ফুড়ি বিয়া করবে কিলা? কেনে আমি কালামিয়া বিয়া করতাম মাথা উড়ানি? পারস না বিসমিল্লার ফুড়ি। আইজ তো বিয়া করলি তুই মোল্লার ফুড়ি। ও কোন মাত মাতলে ভাই? মুই কইতাম বিয়া কান করতাম, তোমার ফুড়ি বিয়া করতাম, পারতাম না নি। দেও, তেল বলা দেও। যেখান মাতিছ, ইখান আর মাতিস না। কেনে? মানে আমি কমিটিত জানাইয়া ইখান লইয়া বহুত বড় একটা ঘটনা ঘটাই। মারবা নি? মারবা নি তুমি আমারে? যা, তোর লগে মাতিয়া লাভ নাই, তুই বিয়া করিস, তোর ভাইরে গিয়া কইছ খান, তিনবার পেটো লাগাইয়া দিত, তোর উফি কমি দিব। কেনে? তোমারও এখান কথা কই, কালামিয়ালে অবহেলা করতো, এলামি করতো। কালামিয়া বিয়া করবা, মলিত লাঙ্গা বেটি, কইয়া দিলাম। আর ও বিয়া, তুমি মুলইতা পলাইবা, তেলা কইয়া ললা। তুমি কাদি অইয়া যাইবা, ও বিয়া। আচ্ছা, যা, আচ্ছা, যা। না, কও, যা। কও, যাইবা নি? আচ্ছা, যাইমু, যাইমু। হাতা? যাইমু। হাতাও? ওই, হাতা যাইমু। যাইতা নি মতি, এখন কই দিতায়? যা, যাইগি, মাতিয়া যাইগি দে। যাইতা কই? যাইতাম সামনে খতমো। ও কিন্তু খালি লাগালাগি করইন দেবো। আচ্ছা, লাগছে না, আমি দেখমু ইখান। হ্যাঁ। খালি লাগা। ও মাতে বুঝা যায়। আচ্ছা, মনে উপরে ধরি। হ্যাঁ, বাবা, খালি অপমান করো, খালি অপমান করো। অপমান না, বেটা, দাও, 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 দাও। ভাই। কোন দিন? কাইল। হে, এ গো, কাইল কোনি বে? ও, নশা দেখা তাইতা। তে তো আরো আমার গোয়া লাগবো, কালা মিয়ার বিয়া লাগি গেছে। ও, হুদুলে মসজিদর ইমামে তাল গুনি দিতে না। এখন বিয়া করমু। কালা মিয়ায় আঙ্গুল দি দেখাইয়া দিবা, কালা মিয়ার কপালো বউ আছে। দাদা, গরুরে গোয়ালা তুমি কাট দে। আর আব্বু হাতির আইজকু থাকি রেডি তুমি হাতিয়া। দেখতাইন চাচারে কিলা লাগে। দেখতাইন। চাচারে তো যে সুন্দর লাগে। কিলা লাগে চাচারে? চাচারে সুন্দর লাগে, যে সুন্দর লাগে। লাগবো তো বেটা, হ্যাঁ? কালা মিয়ার বিয়া, কালা মিয়ার বিয়া কলি কথা। দেখতাইন। পুরা নশার মতো লাগে চাচারে। তেন তারে কোলা দেই নাই। ও, ইগু মশা আছে। হ্যাঁ? ইগু মশা আছে। দূর, দূর। ওই। বলো ভাই, তাহলে বিদেশ থেকে আনতা। মশা আছে। ভাবির লাগি আনতা, ভাবি মরি গেল। ইগু মশা না বেটা। ইগু মশা আছে, মশা। গেলাম বলে এলো, হ্যাঁ? ইগু বিদেশি দেন বেটা। ইগু মশাল দুয়াই। বলো ভাই, তাহলে বিদেশ থেকে আনলা। মশাল দুয়াই। ওই, এখনো আইলা না বে, কুইনা লইয়া না বে, আমার হউর। আমার হউর আইলো, আমার কথা না। হউর তো আন। দাদা, তুই দাদা, তুই দা। ওটা তো গেল, আটা বলা কোন গেলা। ওই দা। মুই একবার হাত দিলে। ওটা রাজু, তোর চাচারে তো খবর দিলাম, আবো তো আইলা না। আইজ তো কালা মিয়ারে দেখা থাইতা। তোর চাচারে কইতে জুড়া আইতা। বুঝাই তো তুই। অনু চাচা আইছইন। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। ও বন্ধু, বন্ধু, কিতা খবর? ও না বন্ধু, বউ রে বা, তোমারে আমরা খবর দিছি। ও, তোরা দরকারে বন্ধু খবর দিলা। জি। তো চিন্তা, এক লগে লেখাপড়া করছি, আমরা যে বন্ধু রুয়েল। জি, জি। ও তার বইন ওগুলি মাতিছিলাম, আমার ও ভাই কালা মিয়া বলে। জি। ওইটা দিন থাকি বাক্কা বেড়াফেরা করে রে বা, তাবিজ তুবিজ করিয়াও খাওয়ার না, কিতা একটা পাগলামি লাগাল পাইছে। বিয়া শাদি ছাড়া মানে না, যাই হোক বন্ধু, এখন তোমারে ওটার লাগি আনলাম। মনে করো নি দিব রুয়েলে তার বউ। রুয়েল তো মানুষ বালা বা, রুয়েল তো মানুষ বালা, যাওয়ার তো কথা। রুয়েলে দিব। কইনা ফুড়ি তো বড় সুন্দর বা। ও, এত ফায়দা আছে। আর দেখি ওগুরে কিতা করা যায়। ও তারাও আইবা বন্ধু, এর কারণে তোমারে খবর দিলাম, বুঝছো নি বন্ধু? জি। বাকি তো ওগুরে, ফুয়া ওগুরে দিয়া খবর দেওয়াইলাম। এখন যাই হোক, তারা আইউক বা। জি, তারা আউক, আর আইয়া দেখি, তারা আইলে মাথা মাতিয়া দেখা পায়, কথা বলে করে লিব। আচ্ছা, আল্লাহ রাখলাম। জি। ইয়া আল্লাহ, মোর হউর মারিয়া লাইছুন রে। আবো, সালাম আলাইকুম। আবো, আমার হউর আইছো নি? দেখলাই? ও, বলো ভাই, দাও, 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 বলো, দাও, বলো, দাও। হি, হি। নশা মনে হয় একটু আম হোক। না, একটু আরো আর দোষ আছে আর কি। যাও, দেখি কিতা হয়। চলো। বন্ধু নি, কিতা খবর? ও, বন্ধু আইছো নি? ও, বন্ধু। কিতা খবর? ও, বালা, ও, বালা। আচ্ছা। ও, বন্ধু, বউকা, বউকা। ও, বই যাও। বই যাও, বই যাও, বই যাও। শুনো না, ওখান তো, ওখান তো। ও বেটা, রাজু কই রে? ও আব্বা, আমি। ও তে ইয়ো কিতা, কালা মিয়া ঘরো আছে নি? ও আছে না আব্বু ঘরো। যাও, মেহমান উমান আইছইন বেটা, তোর চাচা আনবি। গিয়া চা উঠি লই আয়। আচ্ছা। আর বন্ধু, বুঝবাইরা তো আর কিতার লাগি কইছে, আমার ও ভাই এগুর লাগি। বুঝবাই তো তার বাদ বাকি তো আর সারা মাতিছি বুঝরায়। ওই না, ওতে আর চা খাইলাও। দে বেটা, মাতি যা, চা, ইয়ো তোর চাচা আনতে চা দে বেটা। ওই না, বন্ধুর লগে ফোনো মাত অইছে, তান ছোট ভাই এগু আর কি। জি। এখন তার বিষয় আর কি মাত অইছে আর কি। এখন আপনে কিছু কউক্কা আর কি, কিলা কিতা করা যায়। ও আমারেও তো আমার বন্ধুয়ে কইছইন, ওরা ফোন দিছে, দিছইন দিয়া আনিয়া মোরে কইরা যে ওলা ওলা ভাই করে বিয়া শাদি দিতাম, যে এক পার্টি আইরা দেখা। তো আমিও আইছি, এখন মনে করলাম কা তো আল্লাহর হুকুম বিয়া শাদি ইতা তো আল্লাহর হুকুম ছাড়া কিচ্ছু হয় না। আর আমরা যেলা হয় ওখান সুন্দর করি আমরা কালা মিয়ার লগে যেলা হোক। আর আপনেও তো, ও, আমরা চিনি আর আপনেও তো বালা মানুষ। আর বইনা ওগুও দিতা, আইলো খাইলো খাই দিতা। তে আমরা আর লেখাপড়া মনে করো, রুবেল ভাই লগে একলগেও করছি, তুমিও তো করছো। জি, জি। আর ভাই এগুর বিষয় তো আর কওয়ার কিতাই নয়। নিজেও তো রুবেল ভাই জানে। জি। না, আমরা দেখা আছে, আর আমার বইন ওগুতা খুব আদরর বইন, বুঝছো নি? ওগুতা যেলা হয় আর কি, বন্ধু হিসাবে আর কি দেখলাম, আর কোনো ভাই আর কি দিলাম না। জি। অন্তত যতটুকু আর কি সারাই মিলিয়া সহযোগিতা করি আর কি, যেলা শেষ হইতো আর কি, আপনারা দেখতা আর জোর ঠিক করি লিবা আর কি। জি, ঠিক কইলে ভালা ভাই, এমনি মানুষ একটু কিছু আড়ু আমরা থাকলে মানুষ বালা। ওই মানুষ বালা। আর আমরাও আছি। একটু সুজা বা। সুজা। বুঝছো নি ভাই? আর এগুলা কোন লাগি সুজা মানুষ বালা। না, আর সুজা তো মানে তেমন বুঝো না। আর কইতে এটা তেমন কোনো সমস্যা হইতো না। কম খরচর মাঝে রে বা, ওলা একটা দিন দেখি রে বা, তা ওখান মারি দে, তোমার বইন না নি, আমার বইন না নি? ওই, ঠিক আছে, আর ভাইগু কই, দেখি চাইন, তা গেল কই? ওই, ও আনিলি, আনিলা, আনিলা, দেখিলে। দেখিয়া যাই, ভাই গিয়া, দেখিলে। ও বেটা রাজু, ওই আয় বেটা, কাপড় নিয়ে ধর। আর তোর আব্বু কানো? ও আব্বু আছইন না, ভাই। যা, ভাই গিয়া লইয়া আইস। ঠিক আছে। ওই, ওই এক ফুয়াও তো। পড়ালেখা করের নি? পড়ালেখা করের, বর্তমানে 10-ও পড়ের আর কি। আর মা তো আর বুঝাই জানা নি, মারা গেছে, ও ইয়ারও হুরু তো ইয়ারে, আমার খালা বিয়া হুরু আছিল। আচ্ছা, আচ্ছা, আচ্ছা। তখন ও বাক্কা বড় হয়ে গেছে। ও বড় চলে না, যা বেটা, যা। খালা বিয়ারও বিয়া দেওয়ার। যা, তুই আয়। খালা বিয়ারও বিয়া। ও ভাই, ও ভাই। যাইমু বেটা, ই তারত কেনে? দূর দেবা, খালি তেলায়। দা, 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 তুই দা। ভাই, ও আমার ভাই। বউ। বউ। সালামু আলাইকুম, তো বাবা লাতনি। কত কইলো শ্বশুর আব্বা, এখন কয় শ্বশুর আব্বা, আম্মা লাগে। দেখি, কথা উদ্ধার হইছে। সালামু আলাইকুম, তো বাবা লাতনি। তোর ভাই রে। তুই কোনে তো কই জানানি বুঝাইয়া? তোর সম্বন্ধে কইবা বিয়া করত দুদিন, আমার বন্ধু। ওই, ওই। তো আম্মা রইল আবো। এতে মনে সুন্দর লাগে নি, দেখো, দেখো। ওই যে সুন্দর লাগে, খুব সুন্দর লাগে রে, খালা মিয়া আইজ তোমারে। খুব সুন্দর লাগে। লড়িস না, তুই লড়িব। কিতা কই ওখান বুঝিস। রুবেল ভাই, এটা তো দেখলাম ওর বাইরে। ওরে না, দেখা আছে, ভালা আছে, মোটামুটি খারাপ নায়। আর যেলা হয় আর কি, শেষ হইলেই আমরা। ও তো এখন ওখানে বন্ধু, এবলা একটা দুজন নারী ঠিকঠাক করি দিতে, এছাড়া আর কিলা কিতা করবায়? যদি আমরা তো ওখানে করে নিবো, বাচ্চা করে নিবো, তুমি বাতি রাখো না। যত তাড়াতাড়ি বালা, যত তাড়াতাড়ি বালা। আচ্ছা, আমরা বাতি আর বাতি আর বাতি লাগে। আমরা এখন খালা মিয়ারে বিদায় দিলাই, দিয়ে আমরা মাতো আর ফয়সালা করি। ওই, ওই, ফয়সালা বলতে তো মনে করো কার শুক্রবারে, 2 তারিখ শুক্রবারে বিয়া। দরকার হয় বিয়া করতাম না, কারণ বেটায় তোলামি দিতে না। না, মামু দিতে তো টাইম দেওয়া লাগবে, তোলামি, তোলামি ওটা। আরে, খালা মিয়া, তোলামি ভাই, ভাই। তো কইটা না, আমি বুঝাই না। কাল আজ কইটা না, আমি বুঝাই। এই যে অত বেড়াছেড়া বাদে, এখন তুই যা গিয়া, আমরা এগুলা বেড়াছেড়া মানবো, শুক্রবারে বিয়া, আর খালি বেড়া করিস না, যা। এই, আমরা বড় কিছু আর না, এই। খালা মিয়া তো বুঝবাই না একটু। তোরা, তোরা হুন্দাই সে, হুন্দাই তোর। থামো, যাও, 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 থামো। অকল থাকবা। ইয়ার ওর কোনাও থাকো। ইয়ার আগামী শুক্রবারেও থাকুক না কিতা? ওই, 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 ইয়ার, ইনো তার দেখতো আর শর্টকাট ওলা ইয়ে করি লিমু। হয়। আমরা সামনে শুক্রবারে থাকুক আর আল্লাহর আওলা কোন জন্য খাইলাই না রুবেল ভাই? না, খাইছি। আচ্ছা, কষ্ট করি ভাই, আর জেলা ওই, আল্লাহর আওলা যাও। আমরা জেলা সুন্দর হয়, জেলা ওলা করি লিমু। শেষ করি লিমু আমরা। আল্লাহর আওলা। বড় দাও। ও বড় দাও। ও আইছে এখান থাকি। কিতা? ও যে কালকে আইলা। হয়। কোন দিন বিয়া তারিখ দিত? বিয়া তো শুক্রবারে কইছি। শুক্রবারে কেনে? তো শুক্রবারে না তে কোন দিন? কালকু। লা মাবুদ, ই একটা বেড়ার মাঝে পড়লাম নি না কিতা? শুক্রবারে বিয়া তারারে কইছে, কালকু বিয়া কিতা লাগি? নে একদিনর ভিতরে হকলতা করা যাইব নি, ঢং পাইছত নি না কিতা? ইটা বিয়া করি কথা। তুমি বহুত বড় আলুয়া। বেটি গুলো দিবা তো লাগিয়া নাই কি? ও, কোয়াবে দেখলাম। আল্লাহ মাবুদ। বেটি গু বাগে যাইতো কিতা লাগি? বাগড়া বেটি আমি আর মনে বিয়া দিতাম তো লাগি আমার বন্ধুর বইনি গু। তুমি তলি দিতার, কালকু আমার তোলামি টেকা দিয়া গেতো না আমার হউলে। তুলো তুকু, আমার হম দিকে দিত নি আমারে। খাইলো আমারে মাতাইছে। আমার বউ, আমার বউ কিলিম কালিম লাগতো না নি, টেকা লাগতো না নি, টেকা দেও নি আমারে, টেকা দেও নি। আল্লাহ খালি গরু লাগা, খালি গরু লাগা। হয় যা, পরে যা, বিয়ার সময় আমরা বেড়া মারমু, এখন ইটা এক্সট্রা মাত মাতিস না। মারতে নি, মারো, মারতে মারতে পিছন কানা করি লিতো। আমি তোমার বাড়িত থাকতাম না, আমার বউ, বউ, বউ। আল্লাহ মাবুদ, ইগুরে লইয়া বড় একটা বিপদো আছি, মান ইজ্জত লইয়া বড় টানাটানি, ইবা সম্পর্কে লাগে ভাই, কইলা হৌর। ইবায় দেখো হেদিন, ইস, কিতা কইতাম রে বা, আল্লাহ, ইতা বিপদে উদ্ধার করো, কাউ বেড়া ফেরা লাগাইয়া এখান বিয়া করাইয়া দেলাই বাদে তা করার করক। আল্লাহর হাওলা। যাইতাম না তোমার মাঝে, যাই আর কি, ও আমার হউর বাড়ি যাইমু কি? কোন দূর? হমদি করবালি। আই যাইমু হমদি করবালি, তসমা তসমা লাগাইয়া। থাকতাম না, আমার বউ, বউ লইয়া দেখিয়া আইমু গিয়া একটু। তাই লাগি জানে কিলা টানের, লাইট হইলে ঘুম লাগে না। আলুয়াল বুয়াই। তারা আমার লগে। আরে, ও খালা মিয়া, কই যাইতে? তারা আমার লগে কুদাইতে। তারা কে? আমি কেন যাইতাম, তোমরা লগে কইতাম নি। কও না তে, কিতা অইলো? বাদে লগ ধরলি তাই। না রে বা, কও। রে বা। আমার হউর বাড়ি যাইতাম। এই, ইতা কিতা কয়? হউর বাড়ি কই পাইলে? আনো বে হউর বাড়ি। দুল, দুল, তুমরা জানো না নি? বড় ভাই যাবে মোর বিয়া ঠিক করিলিতো। ইতা কিতা কস? কুন দিন? কেনে? তুমরা জানো না নি? ভাই যাইছে কিনি তো ওর বাড়ি। শুক্রবারে বিয়া, তুমরা দাওয়াত থাকিও। কার বাড়ি রে? আল্লাহ, ও লুয়ের ভাই, বইন, বইন। ভাই যাইছে কিনি ওর বাড়ি, পাগলর পাগল খানোর। দূর, হলিয়া তো আমার জানে টানের, আমি দেখতাম। হলিয়া যা, যাও, যাও, তুমরা, তুমরা যাও। চিনছো নি? ইগু তো জাকির ভাইর প্রেমিকা। জাকির ভাই তো ঢাকাত থাকইন। আইজ একবার ফোন দিমু দেই। শুনলাম ঢাকাত এখন আজকে আইবা নি। ও ভাই, যাই পাগলর পাগলে লাগাই দিছে, জাকির ভাই আইলে স্যুপ খাইবো। বুঝছো নি তুমি? ও জাকির ভাই, ও জাকির ভাই, ও, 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 তুমারে বন্ধু তুকাইয়ার আইজ। আইজ মনো আছিল এবার যোগাযোগ করমু তুমার লগে। আরে বন্ধু, খবর দিলাম কুনবালা, আর তুমি আইলা কুনবালা? আর বন্ধু আর আজকানর খবর কিতা? আমি কিতা জাগা থাকি খবর পাই না নি? আমার ফাকিরে কুন ফুয়ায়, গাঁওর কুন ফুয়ায় বিয়া করতো, কুন নাম কও? বন্ধু, ইগুর নাম ও তা কালা মিয়া, ইগু পাগল বা। তুমরা আমারে আগে খবর দিলায় না কেনে? আমি ঢাকা থাকি খবর পাইয়া আইয়া, তুমরা কেনে আমারে আগে খবর দিলায় না? আমরাও হুনছি বন্ধু একটু আগে। হে, ও ভাই, যা তুই আইছি তো। হে, আগে ওর বাড়ি যার কি বুঝো না নি? আচ্ছা, কস। ও, আগে ওর বিয়া শুক্রবারে বা। বিয়া আমি তারে পাইয়া আরি, তারে দেখাইমু মজা। তুমরা কই যাইতা? এখন বন্ধু, ওগুরে আটকাইন লাগবো, এগু তুমার, তুমার দেখি আইছি। অয়, দোকানো যা। চলো, ওগুরে ধরতাম। ও বন্ধু, চলো। ওখানে উঠো। উঠো। তারে ও দোকানো ধরিলিমু গিয়া। আইজ ভাই লই। পয়লা ওকে। কিতা লাগে রে? কিতা লাগে? কালা মিয়া দেখতা হউর বাড়ি। হউর বাড়ি দেখতা। ও দেখো, পাউডার লইছি বউর লাগি। দেই বে। এমনে দিতে দোকানদারে কত দেই না। পালাইলুম, দেই পালাইলুম। তোর না, তোর, তোর দেই, দেই দিতা। তুই বুঝিল আমার ফাকিরে বিয়া করিলি রে। তুই বহুত বড় গালুয়া রে বেটা। ফাকিরে মানতে বিয়া করে নি। ফাকিরে বিয়া করে কাউয়া বাদুড়ে চায়। আমি বিয়া করিয়া, আমি বুঝছত না। আমি বিয়া করিয়া, রুয়েল ভাই বলি রে। দূর হ তুই, রুয়েল ভাই বইন। রুয়েল ভাইর বইন অইলা গিয়া বন্ধুর জানোস নি আমার কিতা? তোর কিতা? পুলি নি? জান, জান, আমার পাখি, পাখি। ইটা তো তুই জানোস না, খবর পাই তোরে না। আমি কইয়ার, তুই আমার পথ থাকি হরি যা। আনাইলে কাম লইলিমু। কিতা করবে? তুই চিনস নি আমারে? রাস্তা থাকি হর, আনাইলে উড়াইলিমু। তুই চিনস নি আমারে? কামড়াইলিমু, কামড়াইয়া দৌড় তুলমু। তুই তো আড়ুয়া বা। আড়ুয়া বে, এগুরে মারি আরো বিপদ অইবো। এ যা, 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 হর, পথ ছাড়, পথ ছাড়। যা, যা। তুই বড় আড়ুয়া, মুই পথনি। মুই পথনি। মুই রাস্তা, তরকারি রাস্তা, তরকারি, হলতাম না। ও, যা, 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 গিরে ওই বাবা, যা, যা, রাস্তা দাঁড়িয়ে যা। হর না, বিপদে বানাইবে, হর। যা, আচ্ছা, যা, যা, যা। হুন, হুন, হুন। তুই কুলালে রাইত। আমি বিয়া করিয়ার, তুই কুলালে যা, যা। যা, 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 যা। ইখান পরে, ইখান পরে। যা, যা। আগুন তোলে নিত। ইখান পরে যা। আগুন তোলে নিত। ও দেখো, ও দেখো, বউরে নিয়া দিমু। ও, যা, যা, বন্ধু, যা। আড়ুয়া। ইগু একদম আড়ুয়া রে বা, হে বিয়া করার দাওয়াত দিছে। তার মন থাকি তার বেটি তুলিয়া আনমু। তুমি চিন্তা করো। ওই, ওই, যা, কি তুমি চিন্তা করো। পাগল। আইও, আইও। আইও, আইও, আইও। আমরা যাই, আমরা খেলা যাই। চলো, আমরা খেলা যাই। আমরা খেলাই যাই। বন্ধু, উঠছো নি আগে? চালা, চালা। জুয়েল ভাই, জুয়েল ভাই, জুয়েল ভাই, দেখো ইয়া। চুর হামাইতার, চুর হামাইতার, দেখো ইয়া ভাই। এই, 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 এই। এ, শুন না বে, শুন না বে। ছাড়, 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 ছাড়। ও বাড়ি তো গাঁও করে আমি আইয়া। মুই তুল বুলে, মুই বাড়ির দামান না নিবা। ওই, আমার বইনর জামাই, তুই বাদ দে, আমি এই উগাউগি করেন কে ভাই? বুঝা যায় তো চুর হামাইতার আইয়া। উগাউগি না, আমি দেখি, তুই যাগি। আমি দেখমু। আচ্ছা, আচ্ছা, তুমি দেখো ইটা। তুই দাদা রে বা, তুই দাদা। যা, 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 আমি দেখমু এমন। ওলে, আব্বা, না, তুলো, তুকু। ভাই, ওগু আইতে তাইলে দেওয়া, বা, পাউডার ওগু। বিয়া এখনো অইছে না। তুমি ইলা আওয়াজ ঠিক অইছে না তোমার। ইলা আওয়াজ অইছে না। জকুরো। তাইর লাগি ধানর কুটা লালিয়া রে, তাইর লাগি বাবুতার লাগি দেওয়া তাইছি তাইলে। ইলা যেন আইছো যেন। তাই কেন? সমস্যা। তাই কেন? দুলো, তাই কেন রে, তাই কেন? পাউডার আনি মাখাইয়া দিমু। তাই এখন স্কুলো আছে, এখন আইলে অইতো না তো। তাইলে দেখতাম, তাইলে দেখতাম। ইস রে বা, দম লও। তাইলে দেখতাম, দোলা অইবো, পাউডার আনবি। ইগু দেখা যায় বড় সমস্যা, হ্যাঁ? তোমার ভাইরে আমি ফোন দেই। কারে ফোন দিতে? মিডিয়া ভাইরে একটা ফোন দেই। তুমি তো যেটা শুরু করছো, ইগু তো আমার ও করিম ভাইও তো কইছইন যে মনে হয় তোমার কিছু সমস্যা আছে মনে হয়। এখন ইতা যেটা শুরু করছো তো গ্রামর ইজ্জত মারবায় তুমি। তে দেখি তোমার ভাইর লগে মাতিলাই। ইতা করলে তো অইতো না। ফোন দিতে কেনে তে? ফোন দেওয়া লাগবো, ইতা করি আমি বইন বিয়া দেওয়া যাইতো না, বুঝছো নি? ও বলো ভাই, তোমার গাল মুখ কাটাইয়া কইয়া লেবা, ভাইর কাছে ফোন দিও না লেবা, মারবা লেবা, ইগু দে বেদুলা ভাই, মারে লেবা। তে তুমি ইতা করিয়ারলে তো আমার ফোন দেওয়াও লাগবো। না, আর কি, আমার বউলে, আই, তুলো তুকু, আমার বেদিলে পাউডার দিবিতা দিও। তে যাও, আর ফোন দিও না, যাও। দিও না লেবা, ফোন দিও না। এখন খালামিয়া যেটা শুরু করছে, এখন ফোন একটা না দিলে না অইবো। একটা ফোন দিলাই, মান ইজ্জতর ব্যাপার, হ্যাঁ? আমারও মান ইজ্জত যাইবো, তার মিডিয়া ভাইরও মান ইজ্জত যাইবো, ফোন এগু দিলাই। সালামু আলাইকুম, মিডিয়া ভাই। ও বা, যেটা শুরু অইছে বা, তোমার খালামিয়া তো বাড়িত আইছে। অয়, অয়। ও আজকু একটু আগে আইছে। গ্রামর মানষে প্রায় দুই একজনে দেখছইন। অয়। এখন কথা অইলো গিয়া, আমি কই ভাই, হুনো, হুনো। মিডিয়া ভাই, একটা বার হুনো। এখন এরকম করিয়া অইলে অইতো না, তোমার ভাইর বিয়াটা শুক্রবারে আছলো, এগু কালকে ফালাই দেও। তোমারও মান ইজ্জতর ব্যাপার, আমারও মান ইজ্জতর ব্যাপার, বুঝছো নি? এখন কালকে যদি ফালাই দেও, তাইলে এগু শেষ অই যায়। আর নাইলে গ্রামর মানষে যদি জানাজানি অই যায়, তাইলে আমার বইনরও মান ইজ্জত যাইবো, তোমার ভাইরও মান ইজ্জত যাইবো, বুঝছো নি? অয়, অয়। আচ্ছা, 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 ঠিক আছে, ঠিক আছে। ওলাও থাকো, হ্যাঁ? আচ্ছা, সালাম আলাইকুম। বন্ধু, হউ দেখো জাকির না কিতা? দেখো চাই। ও, ইনো কিতা করে কি? দে, দে, দে। ইয়া আল্লাহ, বন্ধু। হ্যাঁ। বন্ধু, ইনো কেনে তুমি? আমি কেনে, আমি গাঁওত বে। ইয়া আল্লাহ, বন্ধু, ইয়া আল্লাহ, ইনো কেনে? দে, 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 তুমি গাতো বা। গাতো, ইনো গাতো। আরে, খাইলাম নু ফাটা, ছাড়লো নু। না, আমি আর গাতো আইছি, ইয়া বেশি খাই দিছে রে। অবস্থা নাই রে, ও চিন্তা, এখন কিতা করতে বন্ধু? কিতা কেনে করো তুমি? তোমার ই অবস্থা কিতা লাগি? কিতা অইছে তোমার? তোমার ই হালত কেনে, ইয়া? আমি নাই, আর পাখি নাই। ইখান কও কিতা বন্ধু? হ্যাঁ? আমরা আছি, তুমি খালা মিয়া কে? আরে, হুনছো নি? হ্যাঁ। খাইল খালা মিয়া ছক্কা মারি দে। খাইলকু বিয়ার তারিখ পড়ি গেছে, হ্যাঁ। আমরা খাইল গিয়া তুলিয়া লইয়া আইমু। খালা মিয়ার বউ। আওয়া বন্ধু, তুমি চিন্তা, ও, ফুয়া 100 গু লাগবে, এক মানে 100 ফুয়া আইবা। তুমি চিন্তা আর দাঁত এতক্ষণ আরে সব রেডি রাখ। ওই, আইও। মাল আছে রে, মাল আছে। ইয়া আল্লাহ, অবস্থা খাইল। কিতালে? বড় ভাইসাব আইন না কেনে কুনু? ও বড় ভাইসাব! বড় ভাইসাব! এ, কিতা অইছে বে? আও না কেনে, তোমার আছে নি, তাকতি টাঙ্গা, তাকতি টাঙ্গা, দেখলাম যে। উড়াউড়ি করছ কেনে? এমনে তো যাইমু, এমনে আও রে বা। ও তুই রেডি নি? তে? তো তুমি কেনে মাতার? ওই, টুপিটা লইয়া আয়। আম্মা টুপিটা লইয়া বড় একটা, ওই দেখো, উবা। তোলাম কল দিবা। তোলাম বাদে করবে। ধর, হবাই যদি ঘুর। মান্তল ফুয়াইন্তে তোলাম কল দেখিনু। ইনো গিয়া খালি আড়ুয়ামি করবে যদি। তো আর কইলাম না কুনটা। আইজ আমার মাই থাকতা যদি। আইজ আমার মাই থাকতা যদি বিচার দিলাম অনে। বিয়ার দিন বিচার করলাম। বিয়া তো ওটা বেড়াছেড়া করিয়া বিয়া দিতে নি। তোমার বেলা বিয়া, তোমার লোক বাতিলিমু। আমি কইয়ারি, ইনো গিয়া তোর বিয়া, কুনু মাতুত নাই। নশা নি মাতি বইন। আয়। কই রইলায় গো মা বইনেরা, দেখো না বার অইয়া। যাইরায় আমরার কালা মিয়া বিয়া করার লাগিয়া, যাইরায় আমরার কালা মিয়া বিয়া করার লাগিয়া। তো আইতে না রে আমার হউর বাড়ি। কইলাম যদি অত কম মাত। কম মাতিয়ার না নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা। আস্তে আস্তে মাতিস, কম মাতিস, তোর বিয়া আইছে। কেনে? ভাইসাব, দেখো বা, ও বেটা খালি আলুয়ামি করে। ওই তো। কইনা দেখি না, কইনা কইবা? মোর বউ। তুমি মাতিব। দূর বাবা, দূর। খালি মারো। খালি আন্দু মাত। ইনো কুটুম বাড়ি, অন দিদি। আমার হউর বাড়ি। আচ্ছা, বস, নো বস। করে দি। কি করবা, কিতা কইছো? ওই, দে তো মো লাগাইমে, খানুনি নাই নি? মুলুক তুলুক কথা দিতা কো, ও লুত বুত। তো আরো কিতা দেন? ও, কামরান ভাই বিয়াত যে কততা খাইলাম। তে মিডিয়া ভাই, জো কইলে, আনিলাই না কিতা? সময় কম রে বাবা, আনিলাও, আমরা ওই, আমরা বহুত দূর লই যাইতাম। কইলাম তোরে মাততে না খালি। তেরা নিলি আর, ওই জো। আনিলাও ভাই, আর ইয়ো কিতা? বড় ভাই, পুরা খাজিরে একটু। ওই খাজির কই হইছে? খাজি আর, ওই, খাজি আর। আচ্ছা, আচ্ছা। নো বইলাও, সাইডে বইলাও। অনো বও, অনো বও। কইলাম যদি মাততে না, তেরা মাতো। আমরা খাজি সাহেব আইছইন। আমরা শেষ কইলাই। খাজি সাহেব। কনে মুসাম্মদ পাখি বেগম। কনে মুসাম্মদ পাখি বেগম। তুই কনে ইনো? তাইন একলা কইবা। অনু হুজুরে কইলা। হুজুরে তোরে কইছইন না, তুই হুনতে কইছইন। হুনতে। পিতা হাজির আলী, হাজির আলীর মেয়েকে 10,000 টাকা মোহরানায় সাব্যস্ত করিয়া কালা মিয়া তানোর স্ত্রী হিসাবে গ্রহণ করিলা। কও বাবা কবুল। বলো ভাইসাব, কবুল করিলতাম নি? বুঝছত তে কিলা কিতা? বুঝছি, কবুল। আচ্ছা, অইছে। এখন বাদ বাকি গেলা ঠিক আছে নি? হাজি সাহেব। এখন আর নশা এটা দস্তখত লাগবো। দামান বেটা, এখন দস্তখত দেও না। পালি না, বেলা লাগি গেছে, টিপ পালমু। যেতাও আরো তা বুঝরায় তো রে বা, আপনে তো বুঝরায় সারা। টিপ দিয়ে হইছে না, কলম দিয়ে তুই তো সান দুইটা দিলা। টিপ দিলা না। ওই দে। অইছে নি? উবা, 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 বিয়া বন্ধ করো। এই বিয়া অইতে পারে না। এই বিয়া অইতে পারে না। উবা, উবা, ইটা অইতে পারে না। বলো ভাইসাব। না, উবা, উবা। আমার ও, বন্ধু। ফোন বন্ধ কর। ও গুন্ডা বুয়া, ওগুর প্রেমিকা, ওগুর লাং, ইগুরে আমি বিয়া করতাম না। আমি আছি না নিনো? উবা, উবা, আমরা আমি আছি তো। আমারে নিনো বেইজ্জত করলিলা না। ওবা, রুয়েল ভাই। ওইটা কিতা বা? আমরা রে, না, আমরা আপনারা হুনউক্কা, আমরা কই। কিতা, কিতা? আমার বন্ধু বালা ভাই। ইগু আমরা নিতাম আইছি, নেওয়াও লাগবো, নেওয়াও লাগবো আইজকু। সমস্যা অইলো গিয়া, এই তোমরা উবাও, এই তোমরা উবাও, একটা মিনিট। ওগু তো, ওগু তো। এটা আমার ইজ্জতর ব্যাপার আছে, আপনে বুঝবা, আমরারে আনাইয়া যদি নিলে আপনারার বেড়াছেড়া, ইটা আমরারে আগে কইতা আসলা। একটু শান্ত হউক্কা, ইটা আমরা গ্রামর একটু চেংরা ফুয়াইন, একটু বেড়াছেড়া করবা, আমরা ইটা সমাধান করি দিয়া। ওই বেটি, ওই, তুই যদি প্ল্যান কাটে কইতে না নি? একটা মিনিট। ওবা, তোরে কইলাম মাতিস না। ইটা করো কিতা লাগি? ওই যে, উবা, উবা। এই, তোমরা ইনা কে কইছে ইটা? যাও, যাও। ইখান আমি দেখিয়া দিমু। তুমি ওনটারে দিয়ে যখন আইও, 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 আমি শেষ করি দিও। আমরা এই, যাও। এই, যাও। এই, আমি দেখিয়া দিমু ইটা। যাও। আমি শেষ করি দিই, বও, বও, ভাই, বও। তোর যদি লাঙ্গা দিলে কো, কইলে না গেলে, কাল আমি আলেকু বিয়া করলাম। দোয়া করিলে আমরা। দোয়া কর, দোয়া কর। তাইলে কবুল বলাইতন না। কইলে ফলাইতন, দোয়া কর। অই গেছে, অই গেছে। কইতত নি? আমিন। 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 তিনবে, তোর প্রেমিক আছিল যে আগে কইলে না কেনে? তোর কইলাম দুদিন একটা হাই আছিল, একটা হাই আছিল। হ্যাঁ? আয়, রুয়েল ভাই, আমরারে এখন ভাই সাহেব। বিদায় দিলাও। ও, যাইতাম কি? সালাম কর, সালাম কর। পাও ধরি সালাম কর। সালাম করা লাগতো না, কতদিন, সেদিন সালামই দিত, টেকা দিত না। দিত, এবার সালাম কর। তোকে সালাম করো। সালাম কর। আবার সালাম করো। ওই। সেদিনও সালামে টেকা দিত না বো। ওই যে। বেইমানি করি আইতো। আও, এবার লাইলা যাই কি? যাইতা না নি বনি ভাই। মিডিয়া ভাই, ইনো যেটা যে সমস্যা অইছে, ইটা আমরা দেখমু। অসুবিধা নাই, এখনকুর যুগু ওলা, কম বেশি তা অইয়া থাকে। আর এখন খালি দোয়া করবায় বইন গুতারে, আমার ভাই গুতারে সুখে রাখো, ওলা না নি? ওই, ওই। খালি পাগলামি আড়ুয়ামি করিস না। না, না। একটা দিলাও এখানো করিয়া। আমার খুব আদরের বইন। ওই, ওই, ওই। তুই দেখিয়া রাখিও। কান্দিও না, একদম কান্দিও না। আর না, চিন্তা করিও না। আইও। দেখিয়া রাখিও। তোরে কইলাম মাততে না খালি। আমারে কান্দো না একটু। আন্দু খালি, আন্দু।